쥐한테는 좀 끌려온 것 같아. 골로 쏙 들어가네. 그 군형으로 쏙 들어가. 보고 있어요? 여기 또 한 마리, 또 한 마리. 야, 그냥 시대가 어떻게 되는 거야? 딱 깊게 한다. 들어갔다가 나왔어. 참, 두집 살림하네 진짜. 절로 들어가고. 저는 거 저기서 딱 찍히는 거 아니야? 예, 알겠어. 그렇지, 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 그렇지. 진짜 왔다. 진짜 잡았어. 쟤가 지 갖고 있잖아. 거기서 뜯어 먹어라. 뜯어 먹어야지.
찾는 거지.